저런, 친구들의 방이 너무 지저분해요. 으아, 너무 더러워. 누가 좀 도와주세요. 물건을 제자리에 놓아주세요. 자유야. 야호. 하하하. 야호. 하하하. 야호. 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 하... 앞으로는 미리미리 물건들을 정리해야겠어. 물건을 제자리에 놓아주세요. 야구방망을 화장실 야구방망을 야구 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 모자 오 우와! 지저분했던 방이 깨끗해졌어요 앞으론 미리미리 물건들을 정리해야겠어 캄캄한 밤 부름스 타운의 친구들이 잠에 들 시간이에요 아, 졸려 오늘은 무슨 꿈을 꿀까? 불을 꺼서 친구들을 재워주세요 하하하하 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 여행 hablar 헤헤 يَهَهَهَهَهَهْ 여행 mould himself 헷갈 δεν 여행 포카 야호! 친구들이 모두 잠에서 깨워냈어요. 하루를 힘차게 시작해볼까? 오늘은 뭘 하고 놀까? 벨을 눌러주세요. 간지럼을 펴서 친구들을 깨워주세요. 여호! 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 야호우! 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 야호! 친구들이 모두 잠에서 깨어났어요. 하루를 힘차게 시작해볼까? 오늘은 뭘 하고 놀까? 저런! 친구들의 몸이 너무 지저분해요. 어서 씻어야겠어. 온몸이 끈적끈적거려. 거품으로 친구의 몸을 씻어주세요. 물로 거품을 씻어주세요. 바람으로 물기를 제거해주세요. 물기를 제거해주세요. 물기를 제거해주세요. 야호! órr 우와, 친구들의 몸이 깨끗해졌어요. 정말 상쾌한걸. 기분이 날아갈 것 같아. 거품으로 친구의 몸을 씻어주세요. 물로 거품을 씻어주세요. 야호! 바람으로 물기를 제거해주세요. 하하하! 야호! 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 딤 Sayangli 집선 wolves , They're es—